హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు విశేషం ఏమంటే ఈరోజు మా బండి రిపేర్కి వచ్చింది ఫ్రెండ్స్. చూస్తారు ఆ వీడియోని. చూడండి ఫ్రెండ్స్, బండికి చాలా రిపేర్ వచ్చేసింది ఈరోజు కదా. చూడండి ఫ్రెండ్, వీళ్ళే మెకానిక్ ఓపెన్ రిపేర్ చేస్తున్నారు. చూడండి, ఈ సరుకులు మొత్తం 1600 బండి ఇప్పుడు. చూడండి, దీనికి సైలెన్సర్ కూడా లేదు ఫ్రెండ్స్. చూడండి, ఊడి పడిపోయింది. అక్కడ పెట్టిన వెల్డింగ్ షాప్ కూడా ఉంది, తర్వాత చూపిస్తాను నీకు అది. చూడండి ఫ్రెండ్స్, మెకానిక్ వీళ్ళే మెకానిక్. చాలా ఉన్నాయి ఇక్కడ సైడ్. చూడండి బండ్లు. కొత్త ఫ్రెండ్స్ వాళ్ళు మెకానిక్ షాపులో చెప్తున్నారు మీకు. ఓకేనా? చూడండి ఫ్రెండ్స్, మా బండి సైలెన్సర్ కూడా చూపింది. ఇది వెల్డింగ్ చూపిస్తుంది మీకు ఇక్కడ. ఎంత ఖర్చు అవుతుంది మనకు తెలియదు. వరకు 2500 ఖర్చు అవుతుంది ఫ్రెండ్స్.